মদিনা শরীফর সাহাবায়ে কেরাম অলরে ডাক দি, ও সাহাবায়ে কেরাম, আঁই নবী আজিয়ত্তুন 40 দিন আগে যেই যুবকরে আঁর দরবারত্তুন বাইর গরি দিলাম, এই যুবক ইবা এমন ভাবে কান্নাকাটি গইজ্জে, এমন ভাবে তওবা গরিগিয়ে দে, আল্লাহ পাক রব্বুল আলামিন যুবক ইবার তওবা কবুল গইজ্জে। আল্লাহ যুবক ইবার উপর রাজি অইয়্যে। দেইক্কন নি অবা কেন তওবা? এখলাসের সহিত যদি তওবা গরিত ফারি, আল্লাহ পাক রব্বুল আলামিন আঁরার তওবাও কবুল গরিবো নাকি ন গরিবো? অবশ্যই তওবা কবুল গরিবো, জীবনর গুনাহ মাফ গরি দিবো। হতদিন ফইয্যন্ত তওবার দরজা খোলা আছে হইত ফারন নি? আঁর নবী হদ্দে, إن الله تعالى جعل بالمغرب بابا عرضه নবীর মিলাদল্লাই টিয়া হরচ গইজ্জো দে, হাজার হাজার টিয়া বিয়াই গইজ্জো দে আজিয়া। নিয়ামতর ঘোষণা প্রধানমন্ত্রীয়ে দেদ্দে নয়, প্রাইম মিনিস্টারে দেদ্দে নয়, রাষ্ট্রপতিয়ে দেদ্দে নয়, যোগাযোগ মন্ত্রীয়ে দেদ্দে নয়, এমপিয়ে দেদ্দে নয়, মুহাদ্দেসে দেদ্দে নয়, মুফতিয়ে দেদ্দে নয়, হন্নুই দেদ্দে? যিবা আফদালুন নাস বাদাল আম্বিয়া, যিবা আঁর নবীর বুজুর্গ সাহাবী হযরত আবু বকর সিদ্দিকে ঘোষণা দিয়ন দে, হদ্দে মিলাদল্লাই টিয়া হরচ গইজ্জো দে, এগুন হালিয়া ময়দানে মাহশর কায়েম অইলে কানা রফিকি ফিল জান্নাহ। আঁই সিদ্দিকে আকবর সমস্ত উম্মত অল জান্নাতত যাইবার আগে আঁই সিদ্দিকে আকবর জান্নাতত যাইয়ুম। এডে ওই সমস্ত হদুন ব্যক্তি অল আঁই সিদ্দিকে আকবরর সাথে জান্নাতত থাইবো। কি রূপে? হদ্দে এগুন একেবারে আঁই সিদ্দিকে আকবরর হাছে থাইবো। সিদ্দিকে আকবরে ঘোষণা দিয়ন দে, কানা রফিকি ফিল জান্নাহ, যেগুনে মিলাদ পালন গইজ্জে, মিলাদল্লাই টিয়া হরচ গইজ্জে, এগুন হালিয়া জান্নাতর ভিতর আঁই সিদ্দিকে আকবরর সাথে বন্ধু রূপে বসবাস গরিবো, থাকিবো।